ކޮންމެއަކަސް އަޅުމެންގެ ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުމެން މި ބަލާލަނީ ރާއްޖޭގަ އަޅުމެންނަށް މި އޭރެއްގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ހަރަކާތްތަކާއި ހަރަކާތްތަކާ ބެހޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދެވޭތޯ. ދެން މިކަންކަން އެންމެ ފުރިހަމަ ގޮތަކަށް އަޅުމެންނަށް މި ކުރެވެނީ އެކަންކަން ރާވާ އިންތިޒާމްކޮށްގެން ހިންގާ ފަރާތްތަކާ އެކުގަ މިކަމާ ބެހޭ މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލައިގެން. އަޅުމެންގެ މި ފަތުރުވެރިކަމުގެ ދާއިރާގެ ވާހަކަ އަޅުމެންނަށް މިއަދު ހަމަ ހެނދުނުގެ މި ހަބަރު ވަގުތުގަސް ދެއްކިއްޖެ. އެހެންނަމަވެސް މި ފަތުރުވެރިކަން އެންމެ ފުރިހަމަ ގޮތުގަ ހިންގުމަށްޓަކާ، މި ދުވެލި އެންމެ ރަނގަޅު ގޮތެއްގަ ބާރުކުރުމަށްޓަކާ ފަހަތުގަ ހަމަ އެބަ ތިއްބަވާ ވަރަށް މުހިއްމު ފަރާތްތަކެއް އިނގޭތޯ. އަދި ހަމަ އެ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރު ކޮށްދިނުމަށްޓަކާ ވެސް އެބަ ތިއްބަވާ ހަމަ އެކި އެކި މުއައްސަސާތައް. ފުރަތަމަ ލެވެލް އަޅުމެން ބަލާލާއިރު މި ދަންނަވަނީ ޓުއާ އޮޕަރޭޓަރުންނާ އެހެންނޫންތޯ މި ގައިޑުންނާ މިހެން ގޮސް މި ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ގުޅުމާ އެއްބާރުލުމާ އެކުގަ ފަތުރުވެރިކަމުގެ މި ސިނާއަތަށް ހަމަ އިތުރު ކުރިއެރުންތަކެއް މި އަންނަނީ. ދެން ބެލުންތެރިން ވެސް ހަމަ ގައިމުވެސް އެންމެ ބޮޑަށް އުއްމީދު ކުރާނެ، އެންމެ ބަލަން ބޭނުންވާނެ ވެސް އެއް ކަމަކީ ކޮން ބައެއްތޯ މީގަ ފަހަތުގަ ތިބީ، އަދި މީގަ މި ފަހަތުގަ ތިއްބަވާ ބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އާދެ، ހަމަ ގައިމުވެސް އަނެއް މީގެ ތެރެއިން އެންމެ މުހިއްމު އެއް މުއައްސަސާއަކީ މަޓާޓޯ އިނގޭތޯ. ދެން މަޓާޓޯން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ އަދި 2026 ވަނަ އަހަރަށް ރޭވިފައިވާ ކަންތައްތަކާ ބެހޭގޮތުން އިތުރަށް މައުލޫމާތު އަޅުމެންނަށް ހިއްސާކޮށްލުމަށްޓަކާ މަޓާޓޯގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ މުޙައްމަދު ބައްސާމް އާދަމް އަޅުމެންނާ އެކުގަ މިއަދު މި ބައްދަލުކޮށްލަނީ. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އަޅުމެންގެ ޕްރޮގްރާމަށް. އާދެ، އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ޝޯގަ ފުރުސަތު ދެއްވީތީ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް، ހަމަ ވަރަށް ރަނގަޅު. ދެން އަޅުގަނޑު ހަމަ ދެންމެ ތި ދެންނެވި ގޮތަށް އަޅުގަނޑުވެސް ބަލާނަން ތަންކޮޅެއް ހެލްދީކޮށް ކައިގެން އުޅޭ. އާދެ. ދެން ކޮންމެއަކަސް އަޅުމެންނަށް މި ނާސްތާ ވަގުތު ނިންމާލުމުގެ ބައްސާމް ވެސް މިތާ އިންނެވީމަ ބައްސާމް ވެސް ކޮމެންޓެއް ކޮށްލީ. ދެން އަޅުމެން ހަމަ އަބަދުވެސް މިވަނީ އެހެން ކިޔާގެން އެހެން ނޫންތޯ. ދެން އެހެންނަމަވެސް ދެން އެކި ބޭފުޅުންނަށް މި ވާގޮތަކީ ވަގުތު ގިނަ ފަހަރަށް ނުވެފަ މި އޮންނަނީ. ޝާޑު، ދެން ބައެއް ފަހަރު މި ވާގޮތަކީ ވެސް މި ކެފޭތަކާ ރެސްޓޯރެންޓްތަކަށް ގޮސް ކާއެއްޗިހި ފެނުނީމަ ވެސް ދެން ހެލްދީ ބަދަލު އެބަވޭ އަންހެލްދީ އަށް ވެސް. އޮޓޮމެޓިކް ދެއްތޯ. ކޮންމެއަކަސް އަޅުމެންގެ މި އިންޓަވިއުއާ ދިމާލަށް އަޅުމެން ޖެހިލާއިރުގަ އިނގޭތޯ 2026 ވަނަ އަހަރު ދެން ހަމަ ގާތްގަނޑަކަށް ފެށުނީ މި 26 ވަރަކަށް ދުވަސް އަދި އޮތީ ހިނގާފަ. އަޅުމެން މި ހިތަށް އަރަނީ ކޮބާތޯއޭ މަޓާޓޯއިން މި އަހަރުގެ ތެރެއަށް ރޭވިފައިވާ ކަންތައްތައް. އަދި މި އަހަރު ވަރަށް ހާއްސަ އެބަވޭ. ކީއްވެތޯ މިހާ ހާއްސަ މި ވަނީ މި އަހަރު މަޓާޓޯ؟ މަޓާޓޯއަށް 20 އަހަރު ފުރޭ އަހަރު އިނގޭތޯ މި. ޓޫ ޑެކޭޑްސް އޮފް ސަރވިސް ދެއްތޯ އިންޑަސްޓްރީއަށް. ދެން މަޓާޓޯ ފެށިގެން މިއައީ ޓްރެވަލް އެޖެންޓް އެންޑް ޓުއާ އޮޕަރޭޓާސް އެސޯސިއޭޝަނެއް ގޮތުގަ. އެޓް ދަ އެންޑް އޮފް ދަ ޑޭ އަޅުގަނޑުމެން ހަމަ މުޅި އިންޑަސްޓްރީ މިއަދު އެބަ ރެޕްރެޒެންޓް ކުރަން. މުޅި އިންޑަސްޓްރީގެ ވާހަކައަކީ އެރައިވަލްއަށް އަޅުގަނޑުމެން ޓްރެވަލް އެޖެންޓްސުން އެބަ ކޮންޓްރިބިއުޓް ކުރަން. އެގޮތުން މަޓާޓޯގެ ތާރީހަށް ބަލާލާއިރު އަޅުގަނޑުމެން ހުންނާނެ ހަމަ އާ މާކެޓްތައް. ދުވަހަކު ޗައިނާ ޓޫރިސްޓެއް ރާއްޖެ ނާންނަނީސް ގޮސް އާ މާކެޓްތައް އިންޓްރޮޑިއުސް ކޮށްދީ، ރަޝިއާ މާކެޓަށް ވެސް އަޅުގަނޑުމެން ގޮސް އެ މާކެޓްގެ ފުރަތަމަ ޝޯގަ އަޅުގަނޑުމެން ހުންނާނެ ވަރަށް ބައިވަރު ހަރަކާތްތައް ހިންގާފަ، ރޯޑް ޝޯތައް އެޅިފަ އިނގޭތޯ. އެގޮތުން މަޓާޓޯއިން ހަމަ އެއްޒަމާނެއްގަ ދިޔަ އަނެއް ޓޫރިޒަމް ބޯޑަށްތުރެސް ގިނަ އިވެންޓް އެޅި ޒަމާނެއް އިނގޭތޯ. އެކަމް މިވަގުތު އަޅުގަނޑުމެން އިވެންޓަށްތުރެ ބޮޑަށް މިހާރު މި ފޯކަސް ކުރަނީ ޑޭޓާ ޑްރައިވަން ކޮންސެޕްޓަކަށް އިނގޭތޯ. ނަމްބަރސް ޖެނެރޭޓް ކޮށްގެން ގައުމަށް ފައިދާވެ، ލޯކަލް ޓްރެވަލް އެޖެންޓްސް އަނެއް ބާރުވެރި ކުރުވަން އިނގޭތޯ. އެގޮތުން މިއަހަރުގެ ހަމަ ޓްރެވަލް އެޖެންޓް ބިލްއަށް ވެސް އަޅުގަނޑުމެން ވަރަށް ބައިވަރު މަސައްކަތްތައް ކުރެވި، މިނިސްޓްރީއަށް ހުށައެޅި އޭގެ ކަންތައްތައް ވެސް ކުރިއަށް އެބަދޭ. ލޯކަލް ޓްރެވަލް އެޖެންޓްސް އަނެއް ބާރުވެރި ކުރުވަން އެކަހަލަ ބައިވަރު ކަންތައްތައް. ދެން 20 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ތިބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެ މޯލްޑިވްސް ޓްރެވަލް އެވޯޑަކީ މަޓާޓޯގެ ޕްރޮޑަކްޓެއް އިނގޭތޯ. އެ ދެން ރާއްޖޭގެ އެންމެ ޕްރީމިއަމް ޓްރެވަލް އެވޯޑް. ދެން ދެ އަހަރެއް ވަރު ވެއްޖެ އަޅުގަނޑުމެން ކުޑަކޮށް މަޑު ޖެހިލާފަ. މިހާރު އަނެއްކާ މިއަހަރު ޓްރެވަލް އެވޯޑް އެބަ އާދެ އަނބުރާ އިނގޭތޯ. އެއާ އެއްކޮށް ބީޗް ޓްރެވަލް ކޮންފަރެންސެއް ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގަ ގްލޯބަލް ޓޫރިޒަމް ބީޗް ޓްރެވަލް ކޮންފަރެންސެއް އެބަ ރޭވިގެންދޭ އިނގޭތޯ. އެއީ އެންމެ މުހިއްމު އެއް ހަރަކާތް. އޭގެ އިތުރުން ހަމަ ކޮންމެ މަހަކުހެން ވެސް އަޅުގަނޑުމެން އެބަ ހަރަކާތްތައް ހިންގަން. މިހާރު ފެބްރުއަރީ 14ގަ އިނގޭތޯ. ފެބްރުއަރީ 14ގަ އަޅުގަނޑުމެންގެ އެބަ އޭއައި ޕްރޮޑަކްޓިވިޓީ ކޮންފަރެންސެއް. އެއީ މޯކައި ހޮޓެލްގަ އިނގޭތޯ. އެއަށްވެސް ހަމަ ބައިވެރިވާން ފުރުސަތު ހުޅުވާލި. ދެން މިހާރު އޮލްމޯސްޓް ފުލް އިނގޭތޯ. އެއީ ހަމަ ޓޫރިޒަމް އިންޑަސްޓްރީގެ ބޭފުޅުން ކޮންމެ ގޮތެއްވިޔަސް އަނެއް އޭއައި ބޭނުން ނުކޮށް އެއްކަމެއް ނުކުރާނެ. ސިއްރު ސިއްރުން ބޮސް ވެސް ނުކުރާށޭ ކިޔާފަ ކޮށްފަ އިންނަނީ ދެއްތޯ. އެހެމަ އޭއައިއަކީ މިހާރު އިގްނޯ ކުރެވޭނެ އެއްޗެއް ނޫން. އެކަމް އޭއައި އެތިކަލީ ޔޫސްކޮށް ޕްރޮޑަކްޓިވިޓީ އިތުރުކޮށް، ވާހަކައަކީ މި ގައުމުގެ އަނެއް މީސްކޮޅު މަދީމަ އޭގެ އެޑްވާންޓޭޖް އަޅުގަނޑުމެންނަށް ނެގެން އެބަ އިނގޭތޯ ޓޫރިޒަމް އިންޑަސްޓްރީގަސް. އެހެމަ އެ ހުރިހާ އެއްޗެއް ކިޔާދީ ޕްރޮޑަކްޓިވިޓީ ހައިކުރަން ހަމަ މުޅި އިންޑަސްޓްރީއަށް ހުޅުވާލައިގެން ހިންގާ އިވެންޓެއް. އޭގެ ފަސްޓް އިވެންޓް އިނގޭތޯ. ދެން ހަމަ ބޭރުގެ ފެސިލިޓޭޓާސް ވަޑައިގެން މީގަ ޓްރޭނިން މި ދެއްވަނީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް އިނގޭނެ މި އަނެއް އިންޑިއާ، ވެލްކަމް އިންޑިއާ ވަން އަޅުގަނޑުމެން ހިންގައިގެން އިންޑިއާ މާކެޓް އިރާދަކުރެއްވިޔާ ރާއްޖެ އަނބުރާ އައިސް މިއޮތީ އިނގޭތޯ. ފުލް ކްރެޑިޓް އަޅުގަނޑުމެން އެކަންޏެއް ނުނަގަން، މުޅި އިންޑަސްޓްރީގެ ހަމަ އެފޯޓެއް. އެކަމް އަޅުގަނޑުމެން ހަމަ ވީ ޑިޑް އެއްކަލަ ތަންކޮޅެއް އޮޑްކޮށް ހަމަ ވަގުތުން ގޮސް އަޅުގަނޑުމެން ޝޯއެއް އެޅިން އެވަގުތު އިނގޭތޯ. އޭރުގެ ހިނގި ކަންކަމެއް ހިނގައިގެން ވެލްކަމް އިންޑިއާގެ ވަރޝަން 2 އެބަ އާދެ. މި އަހަރު އިންޑިއާގެ ތިން ސިޓީއެއް އެބަ، ޗެންނާއި، އަހްމަދުއާބާދް، ޖައިޕޫރު އިނގޭތޯ. އެ އިވެންޓް މިއޮތީ މާޗުގަ. ދެން އަޅުގަނޑުމެންގެ ސައުދީ ޓްރެވަލް މާކެޓް ވެސް އެބަ އާދެ. މީ އެންމެ ހައި ސްޕެންޑިން އެއް މާކެޓް އިނގޭތޯ. ދެން މިހާރު ބަލާލާއިރު ހަމަ ސައުދީ ޓްރެވެލަރސް، ސައުދީ މާކެޓުން އެ ކުރާ އިންވެސްޓްމަންޓުން ދިވެހިރާއްޖެއަށް އެބަ ވަރަށް ބައިވަރު އެޑްވާންޓޭޖް ނެގޭ. Of course we can't spend like them, but އަޅުގަނޑުމެންނަކީ އެއްކަލަ އޮރިޖިނަލް ޑެސްޓިނޭޝަން ދެއްތޯ. އެހެންވެއްޖެއްޔާ މި ޑެސްޓިނޭޝަން ކޮމްޕްލިމެންޓް ނުކޮށް އެއްވެސް އެހެން ޑެސްޓިނޭޝަނެއް ވިއްކޭ ކަމަކަށް ނުވޭ އިނގޭތޯ. އެ ކޮންމެ ގައުމެއް ވިޔަސް ކުރީގަ ދުބާއީ އެއްކަ ކުރިއަރައިގެން އައިރުވެސް ކުޑަކޮށް އިންޑަސްޓްރީ އިންސެކިއޯ ވި ދެއްތޯ. މި ރާއްޖޭގެ ދުވަސް މި ދަނީއޭ އޮއިލް ވިއްކާ، އޮއިލް ރިޗް، but it actually increased the value of Maldives އިނގޭތޯ. އެހެން މަޓާޓޯއިން ދެކެނީ އެގޮތަށް. މަޓާޓޯއިން މަސައްކަތްވެސް ކުރަނީ ކޮލަބްރޭޓިވްކޮށް ގުޅިގެން. އެހެންވީމަ ސައުދީއާ ގުޅިގެން ވަރަށް ބައިވަރު އިތުރު ހަރަކާތްތައް އެބަ ހިނގާ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ދެކެނީ ޓޫރިޒަމް މި ފެށެނީ ކަނެކްޓިވިޓީ ދެއްތޯ. އެއާލައިންތަކެއް އައިސްގެން އަބަދުވެސް ކޮންމެސް ރަށަކުން ކިޔާނެ އެއާލައިންތައް މަދޭ މިވެނި ތަނަކަށް. މިހާރު އެއާލައިންތައް ޑިވެލޮޕް މި ކުރެވެނީ، ރޫޓް ޑިވެލޮޕްމަންޓް މި ފެށެނީ. އޭގެ ކޯއަކީ ޑެސްޓިނޭޝަން ޕްރޮމޯޓް ދެއްތޯ. އެހެންވީމަ އެގޮތަށް ފޯކަސް ކޮށްގެން ވަކި ތަންތަނެއް ޕްރޮމޯޓް ކުރަން ވެސް އަޅުމެން މަސައްކަތް ކުރާނަން. މިހާރު ރާއްޖޭގެ އެބަހުރި އިތުރު އިންޓަނޭޝަނަލް އެއާޕޯޓުތައް ވެސް. އެގޮތުން ރޫޓްސް ފެއާގަ ވެސް އަޅުގަނޑުމެން އެބަ ބައިވެރިވޭ. މިހެން ގޮސް މުޅި ދުނިޔޭގެ ހަމަ އެކި ސަރަހައްދުތަކުގެ އިނގޭތޯ، އައިޓީބީ ޗައިނާ، އެހެން ގޮސް ވަކިން ޑޭޓުތައް ކިޔަން ވެއްޖެއްޔާ ވަރަށް ދިގުވާނެ. އެހެން ވެއްޖެ. ދެން އެމޭޒިން އަނެއް މޯލްޑިވްސް އެކްސްޕީރިއެންސް ކިޔާ އަނެއް ވާހަކައަކީ ނޯތް އެމެރިކާ މާކެޓުގެ ހަމަ ޓޮޕް ޕްރޮޑިއުސިން ޓްރެވަލް އެޖެންޓްސް ރާއްޖެ އަންނާނެ އިނގޭތޯ މި އަހަރު ފަހުކޮޅު. އެ އިވެންޓް ވެސް ހަމަ ކުރިއަށްދާނެ. ދެން ގަތަރު ޓްރެވަލް މާކެޓް މިދިޔަ އަހަރު ފަހުކޮޅު އަޅުގަނޑުމެން ބޭއްވިން ވަރަށް ޒަމާނަށްފަހު. މަޓާޓޯއިން އިސްނަގައިގެން ބާއްވައިގެން ހަމަ ވަރަށް ސަކްސެސްފުލް. އެހެންވީމަ މިއަހަރު ގަތަރު ޓްރެވަލް މާކެޓުގަ ހަމަ ބޮޑު ޕެވީލިއަނެއް އަޅާ ގޮތަށް އޮތީ. މިގޮތަށް ވަރަށް ބައިވަރު އިތުރު ހަރަކާތްތައް ލޯކަލީ ވެސް ހިނގާނެ. ވޯކްޝޮޕްސްތަކާއި ކަންތައްތައް އިއުލާން ކުރެވޭނެ. ވުމަން އެމްޕަވަރމަންޓަށް ވެސް އަޅުގަނޑުމެން ކުރިން އަނެއް ކަންތައްތަކެއް ކޮށްފަވާނެ. ހަމަ އޭގެ ވެސް އިތުރު ހަރުފަތްތަކަކަށް މިއަހަރު ދާނެ. އަނެއް ޔޫތް އެމްޕަވަރމަންޓް ސްޓޫޑެންޓް ޗެޕްޓަރެއް އޮންނާނެ އިނގޭތޯ މަޓާޓޯގަ. މިހާރު ސްޓޫޑެންޓް ޗެޕްޓަރގެ މިހާރު އަނެއް އޭޖީއެމް ހިނގައިގެން ގޮސް މިހާރު އިންނަނީ އިންޓަރިމް ބޯޑެއް. އޭޖީއެމް ހިނގައިގެން ސްޓޫޑެންޓް ޗެޕްޓަރއަށް ކުދިން އައްޔަންކޮށް އޭތީގެ ހަރަކާތްތައް ވެސް ހަމަ ވަކިން ކުރިއަށްދާނެ މަޓާޓޯގެ މެއިން ހަރަކާތްތަކުގެ އިތުރު އިނގޭތޯ. ދެން މި ސްޓޫޑެންޓްސްގެ ވާހަކަ ދައްކާފި. ދެން މި ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން މި ކަމެއް ކުރައްވާ އިރުގަ ވަރަށް ބޮޑަށް ދުރާލާ ރޭވިގެން ކުރިއަށް ދާނެ ކަންތައްތަކެއް. ދެން ދާއިރުގަ މި ތިބޭފުޅުން މި އަމިއްލަ ފަރުދީ ހައިއަތުން މަސައްކަތް ކުރާ ފަރާތްތަކަށް ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ މީގެ ތެރެއިން ހުޅުވާލެވިފަ؟ މި ވޮލަންޓިއާ ގޮތުގަ ވަރަށް ގިނަ ބޭފުޅަކު މަސައްކަތް ކުރައްވާ ދެއްތޯ؟ އެ ފުރުސަތު އެބައޮތްތޯ؟ އަދި ވޮލަންޓިއާސް ހަމަ އޯލްވޭސް ވެލްކަމް އިނގޭތޯ. މިވަގުތުވެސް ހަމަ އަޅުގަނޑު އަނެއް މި މަޓާޓޯ ޖޮއިން ކުރި ފަހުން ހަމަ އަޅުގަނޑުގެ އަނެއް އަމިއްލަ ވޯކް ކުރާ ހިތުން އައިސް ވޮލަންޓިއާ ކޮށް އުޅޭ ޓީމެއް އިންނާނެ. ހަމަ ވަކި ގްރޫޕެއް ހަދައިގެން އެކުދިންނާ އެއްކޮށް. އެހެންވެގެން މި ހުރިހާ އިވެންޓެއް އަޅުގަނޑުމެންނަށް މިއަހަރު މި ރާވާލެވިފަ މިއޮތީ. އަނެއްކާ އަޅުގަނޑުމެންގެ މި އަހަރަކީ ހާއްސަ 20 އަހަރު، 20 އަހަރު ފުރޭއިރު އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އިސްކަންދެން އާ އަނެއް އެންޓަޕްރެނަރސް މި މާކެޓަށް ނެރުން އިނގޭތޯ. އެގޮތުން ބީސީސީއާ އެއްކޮށް އަޅުގަނޑުމެން ހަރަކާތްތަކެއް ރާވާފަ އޮތީ މި އަނެއް އެމްޕަވަރމަންޓް އޮފް އެސްއެމްއީސް ދެއްތޯ. އެސްއެމްއީސް ވަރަށް ބޮޑަށް ޓްރެވަލް އެޖެންޓަކީ އެސްއެމްއީ އިންޑަސްޓްރީއެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ވަރަށް ފަހުން ހެދި ރިސާޗަކުން ބެލިއިރު ފުދޭ ވަރަކަށް ބޮޑަށް ފޮރިންނާސް އެބަ އަނެކަތި އެބައުޅޭ މި މާކެޓް ތެރެއަށް ވަދެ ހަމަ ރެޖިސްޓަރ ވެގެން އެކި ގޮތްގޮތުން އެ ނަން ބޭނުންކޮށްގެން. މިވެސް މި ކޮންސާން ވެސް ހަމަ އިކޮނޮމިކް މިނިސްޓްރީއަށް ހުށަހަޅާ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް އަނެއް ޝުކުރު ދަންނަވާލަން އިނގޭތޯ އިކޮނޮމިކް މިނިސްޓަރަށް ވެސް. އެ ހަމަ ވަގުތުން އެކްޝަން ނަންގަވާ އަނެއް ވަން އިޔާ ތެރޭގެ ބޭފުޅުން ރެގިއުލޭޓް ވާން ވެސް އަންގާފަ އޮތީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ހަމަ އެ ލިސްޓްތަކާ އެއްޗެހި ކޮމްޕައިލް ކޮށްފަ ފޮނުވާފަވީ. އެހެންވީމަ އިރާދަކުރެއްވި ހަމަ މި ދިވެހިރާއްޖޭގެ އިކޮނޮމީއަށް ވަންނަ ވަރަށް ބޮޑު ޓެކްސް ފައިސާ އެބަ ގެއްލޭ. ބޮޑެތި ނަން ނުކިޔަސް ބޮޑެތި ކުންފުނިތަކުން ހަމަ އެންމެ ބޮޑު އެއް އޯޓީއޭއަކުން އެބަ ގާތްގަނޑަކަށް 50 މިލިއަން ޑޮލަރު ނެޓް ޕްރޮފިޓް މި ދިވެހިރާއްޖޭގެ މާކެޓުން ގެންގޮސް ޓެކްސް ނުދައްކަން އިނގޭތޯ. މިކަހަލަ ކަންތައްތައް ހަމަ އަޅުގަނޑުމެން ކޮންސާންތައް ރެއިސް ކުރަން އިނގޭތޯ. މަޓާޓޯއަކީ ނޮޓް ޖަސްޓް އޮންލީ ހަމަ ރަނިން އިވެންޓް. ސޯ އަޅުގަނޑުމެންނަކީ އެޑްވޮކަސީ ވޮއިސް އިނގޭތޯ. މުޅި ޓޫރިޒަމް އިންޑަސްޓްރީގެ ގޮތުން ވަރަށް ބައިވަރު ކަންތައްތައް އިމްޕްރޫވް ކުރަން ހަމަ ސަރުކާރުތަކަށް އެހީވެދީފަ އޮންނާނެ. ހާއްސަކޮށް މި ސަރުކާރުގެ ވަރަށް ބައިވަރު ހަރަކާތްތައް އަޅުގަނޑުމެންގެ ހިއްސާވެގެން އެބަ ކުރިއަށް ދޭ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ސުވާލަކީ ވަރަށް ގިނަ ކަންތައްތައް ދެންމެ ފާހަގަކުރައްވައިފި އިނގޭތޯ. 2026 ފާހަގަކުރެއްވިހެން 20 އަހަރު ފުރޭ އަހަރަށް ވުމާއެކީގަވެސް ތިބޭފުޅުންގެ ހަރަކާތްތައް އިތުރަށް ހަމަ ވަރަށް މި ގިނަ ކުރެވިފަ މި ވަނީ. ދެން އެހެންނަމަވެސް އަނެއް ހަމަ ހިތަށް އަރާ ސުވާލަކީ ތިބޭފުޅުންގެ މިހާރު މި ތިބި އެސްއެމްއީސް އިނގޭތޯ، އަޅުގަނޑުމެންގެ ޓްރެވަލް އޮޕަރޭޓަރސުންނާ އަނެއް މި ސަރވިސް ޕްރޮވައިޑަރސުންނާ މި ބޭފުޅުންނަށް ބޭރުގެ މާކެޓްތަކާ ގުޅުވާ ދިނުމަށްޓަކާ މި ފެއާތަކުގެ ބޭރުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ މަޓާޓޯއިން ކުރައްވާ. ކޮންމެސް ވަރަކަށް އެކަމަށް އަލިއަޅުވާލެވިދާނެތޯ؟ އާދެ، މިހާރު އަނެއް މިހާރުވެސް ހަމަ ވަކިވަކިން ޓްރެވަލް އެޖެންޓްސުން ގުޅިޔަސް އަޅުގަނޑުމެން ހަމަ ކޮންސަލްޓެންސީ ދެން އިނގޭތޯ. ހަމަ ފްރީކޮށް މަޓާޓޯއިން މިހެން މިހެނޭ މާކެޓަށް ވަދެވޭނެ. ކޮންމެ ގޮތެއް ވިޔަސް ހަގީގަތަކީ ރާއްޖޭގަ ހުންނަ އަނެއް އެތައް ސަތޭކަ ރިސޯޓަކުން އެތަނަށް އެޕޮއިންޓް ކޮށްފަ ހުންނަ ޑިރެކްޓަރ އޮފް ސޭލްސް ނުވަތަ އިންނަ މީހުންނަކަށް ރާއްޖޭގަ ރެޖިސްޓަރޑް ހަންޑްރެޑްސް އޮފް ޓްރެވަލް އެޖެންޓް ރޭޓް ދީގެން މަސައްކަތް ކުރުމަކީ ވެސް އުނދަގޫ އިނގޭތޯ. އެންމެ ބޮޑަށް އަންނަ އެއް ކޮމްޕްލޭނަކީ އެއީ. ތިމަންނަމެން ޓްރެވަލް އެޖެންސީ ހަދައިފީމޭ އެކަމް ރިސޯޓަކުން ރޭޓެއް ނުދޭ. އެޔަށްވެސް ހައްލު ގެންނަން، އެޔަށް ގެނެވޭނެ ސޮލިއުޝަންސްތައް ވެސް އަޅުގަނޑުމެން ޑިސްކަސް ކޮށްފިން. Because we have to be، އަނެއް ދެ ބޫޓަށް އަރަން ޖެހޭނެ ދެއްތޯ ދިވެހި ބަހުން ބުނަންޏާ. އެ އަރާއިރު ވިސްނާލާއިރު މިއަށް އެބަހުރި ސޮލިއުޝަންސްތައް އިނގޭތޯ. މަޓާޓޯގެ އެބަ ހަރަކާތްތެރިވޭ ރާއްޖޭގެ ހަމަ ޓޮޕް ޕްރޮޑިއުސަރސް އިނގޭތޯ. ރާއްޖޭގެ ނިސްބަތުން ވަރަށް ފަހުން ނޫސްތަކުން ވެސް ފެނިގެން ގޮއްސަ ހުންނާނެ ހަމަ އެތައް މިލިއަނެއް މި އިކޮނޮމީއަށް ކޮންޓްރިބިއުޓް ކުރާ ޓްރެވަލް އެޖެންޓްސްއަކީ މަޓާޓޯގެ މެމްބަރސް އިނގޭތޯ. އެބޭފުޅުން އެއްވެގެން ހަމަ އެއްބަސްވޭ އެބަ އެ ހުރިހާ ކުދި ޓްރެވަލް އެޖެންޓްސުންނަށް ސަޕޯޓް ކުރަން އަލަށް އަންނަ އިނގޭތޯ. This can be ހަމަ huge travel agents in future. And ހަމަ މީގެން އެބަ މަޓާޓޯއިން އެބަ އެޑްވޮކޭޓް ކުރަން އަޅުގަނޑުމެންގެ ބޮޑެތި ޓްރެވަލް އެޖެންޓްސުންނަށް ވެސް އިތުރު ކުރިއެރުމެއް މި ލިބެނީ. އެބޭފުޅުންނަށް ޕްރޮޕަޓީ އަޅާ އެހާ ހަމައަށް ދެވޭއިރު އެއްކަލަ މީހުން އިންނާނެ ނެކްސްޓް ސްޓެޕަށް. އެހެންވީމަ މީ ވަރަށް ބޮޑު އިންޑަސްޓްރީ އިނގޭތޯ. އަދި ރާއްޖެއަށް ނަމްބަ 1 މާކެޓް މި ކިޔަނީ ޗައިނާ ދެއްތޯ މިސާލަކަށް. ބައި ވޮލިއުމް. ކިޔާއިރު ޗައިނާގެ 0.1% ވަރު ވެސް ނާދޭ އިނގޭތޯ މި ގައުމަށް. ޗައިނާގެ އައުޓްބައުންޑް ޓްރެވަލް ނަމްބަރސް 90 ބިލިއަން ޑޮލަރުގެ އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް ހަމަ ލިބެން އޮތް ނަމްބަރސްއަށް ބަލާއިރުގަ އަދި 0.1% އާދެ، ވެސް އަދި ޗައިނާ މާކެޓް. އެހެން ވެއްޖެ ވަރަށް ބައިވަރު އެބައޮތްތޯއޭ، އެބައޮތްތޯ ވޮލިއުމް. އެހެން އަދިވެސް ރޫމް ގިނަވެގެން ޑިމާންޑް ވެއްޓޭ މީ އެއްވެސް ކަހަލަ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަންޖެހޭ. މާކެޓިން ހަރަކާތްތައް އެބަ ހިންގަންޖެހޭ ހަމަ ކަލެކްޓިވްލީ. ވަކި އެޖެންސީއަކަށް ފިންގަ ޕޮއިންޓް ކުރާކަށް ވެސް ނުޖެހޭ އެ އަޅުގަނޑު ދެކޭ ގޮތް. އިނގޭތޯ؟ އެހެން މަޓާޓޯއިން އެގޮތުގަ މަތިން މި 20 ވަނަ އަހަރު ފުރިގެން މި ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރު ހަމަ އެ މޭރުމުން މި މަސައްކަތް ކުރަނީ. ހާއްސަކޮށް މޯލްޑިވްސް ފައިންޑާއަކީ އަޅުގަނޑުމެންގެ ޕަބްލިކޭޝަން. ސޮރީ. އާދެ. އޭތި އަނެއް ހަތަރު ލެންގުއޭޖުން އަޅުގަނޑުމެން މިހާރު އެބަ ނެރޭ. ނެރިފަ ކުދިކުދި ވިޔަފާރިތަކަށް ވެސް އޭގަ އިޝްތިހާރު ކުރެވުމުގެ ފުރުސަތު އިންނާނެ. ހަމަ ކުޑަ ބަޖެޓެއް އޮތަސް އިނގޭތޯ. Not only for top level travel agents or resorts or whatever. އޭގަ ހަމަ ކުދި އެޖެންޓްސުންނަށް ވެސް އިޝްތިހާރު ކުރުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ އޮތީ. އަޅުގަނޑު މި ދައްކަމުންދާ ހަމަ ހުރިހާ ވާހަކައެއް މަޓާޓޯ.org ވެބްސައިޓުން ހަމަ އިވެންޓްސްތައް ވެސް ހަމަ ފެނިގެންދާނެ. އޭގެ އިތުރުން ހަމަ މި މޯލްޑިވްސް ފައިންޑާގެ maldivesfinder.travel އަޅުގަނޑުމެން މިހާރު ލޯންޗް ކޮށްފި އިނގޭތޯ. އޭގަ ހަމަ ޑެއިލީ އަޕްޑޭޓްސް އަންނާނެ ނިއުސްތަކާ އެއްޗެހި މި އަންނަ މަހުން ފަށައިގެން. މިހާރު ވެސް ހަމަ އަޕްޑޭޓް ވަމުން އެދަނީ. މޯލްޑިވްސް ފައިންޑާ ލޯންޗް ކުރަނީ އައިޓީބީ ބާލިންގަ އިނގޭތޯ. ހަތަރު ލެންގުއޭޖުން އައިޓީބީ ބާލިން ޖާމަންގަ، ދެން ދުނިޔޭގެ އެންމެ ބޮޑު ފެއާ ކަމަށް ދައުވާ ކުރާ ޓްރެވަލް ފެއާ އިނގޭތޯ. އެހެންވީމަ އޭގަ މި ލޯންޗް ކުރަނީ. ކުރާއިރު ހަމަ ވަރަށް ބޮޑު އެކްސްޕޯސަރެއް ލިބިގެން އެބަދޭ އިނގޭތޯ. އަދި މޯލްޑިވްސް ފައިންޑާ ނުވަތަ މޯލްޑިވްސް ޓްރެވަލް އެވޯޑްސް މި ހުންނަނީ ހަމަ ތިބޭފުޅުންގެ ހަމަ އެންމެ ޕްރައިމް ޕްރޮޑަކްޓްސްތައް. އެހެންނޫންތޯ؟ މި 20 އަހަރު ކުރިން ފެށިގެން މިހާ ހިސާބަށް އައިރު ތިބޭފުޅުންނާ އެކުގަ ހަމަ މި ފެށިގެން އައި ޕްރޮޑަކްޓްސްތައް ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މިހާ ހިސާބަށް އާދެވުނު އިރުގަ ދެން ކޮންމެ ގޮތެއްވިޔަސް މި ޖަރނީގަ އަދި ކުރިއަށް އޮތީ ވަރަށް ބޮޑެތި ކަންކަމެއް. ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ހަމަ މި ދާއިރާގެ ހުރިހާ ބޭފުޅުންނަށް މަޓާޓޯގެ ފަރާތުން ދެއްވަން ބޭނުންފުޅުވާ މައިގަނޑު މެސެޖަކީ؟ މަޓާޓޯއިން އަޅުގަނޑުމެން ދޭން ބޭނުންވާ މެސެޖަކީ އިންޑަސްޓްރީ އޮތީ ވަރަށް ބްރައިޓް ކޮށޭ އިނގޭތޯ. ތިބޭފުޅުން ހަމަ އަނެއް އިންޑަސްޓްރީއަށް ވަދެ މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުމެންގެ ހަމަ އެއްބާރުލުން ހުރިހާ ދާއިރާއަކުން ވެސް ލިބޭނެ. އެއީ ޓްރެވަލް އެޖެންޓެއް ވިޔަސް، ގެސްޓް ހައުސްއެއް ވިޔަސް، ހަމަ ހޯމް ސްޓޭއެއް ވިޔަސް، އަދި ރިސޯޓެއް ވިޔަސް، ހުރިހާ ބޭފުޅުންނާ އެއްކޮށް ކަލެކްޓިވްލީ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނާ ހަމަ ގުޅިގެން އަޅުގަނޑުމެންގެ ހަރަކާތްތަކުގަ ބައިވެރިވާށޭ. ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ފުރުސަތު އެބައޮތޭ އިނގޭތޯ މި އިންޑަސްޓްރީގަ. ރާއްޖެ މި އިކޮނޮމީ މި ޑްރައިވް ކުރަނީ ޓޫރިޒަމް އިންޑަސްޓްރީންނޭ. It does not mean travel agents އެކަންޏޭ. މީގަ ހަމަ ކްރިއޭޓިވް އިކޮނޮމީ ވަރަށް ބޮޑަށް އެބަ ކަނެކްޓް ވޭ އިނގޭތޯ. އެހެން، އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. އުއްމީދު ކުރަނީ ހަމަ މިފަދަ މާހައުލަކުން އަދި އަޅުގަނޑުމެންނާ ބައްދަލުވެ ވާހަކަތަކެއް ދެކެވިގެން ދާނެ ކަމަށް. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ބައްސާމް. ޝުކުރިއްޔާ.